ฝัน เพลงฮอบฝันข้ามโขง น้องธิดาลาวจะโด่งดังไปฮอดโฮงเฮียนอนุบาล เอาไปขับฮ้องแข่งขัน ได้มาลัยเต็มมืออะยะ ท่านผู้ชมเอ้ย สบายดี FC แฟนคลับธิดาลาวหมดสู่ผู้สู่คน FC เจบ่าวลาวทั้งสองฟากฝั่งแม่น้ำของ มาพบมาพ้อกันค่อยค่ำยามแลง อากาศมื้อนี้ฮ้อนอบอ้าวแฮง ฝนตกหว่างกี้นี่สาดเข้ามาห่าบักใหญ่ แต่ว่าตอนนี้ได้พัดผ่านไปแล้ว แต่ถามว่ามันเย็นเข้าบ่ บ่เลย แฮงอบอ้าวเข้าขึ้นติ๊กๆ ท่านผู้ชม FC แฟนคลับ ไผจะไปคิด ไผจะไปฝัน ว่ามันจะเป็นแบบนั้นเนาะ อันนี้คือเรื่องราวที่มันเกิดขึ้นดินฟ้าอากาศ แต่ว่ามันมีเรื่องราวหนึ่งที่ FC แฟนคลับน้องธิดาลาวก็คงจะได้ฮู้ได้เห็นกันแล้วละ มีคนไปแชร์คลิปวิดีโอหนึ่งเข้าไปในบ้านโฮมฮักธิดาลาว โฮงเฮียนแห่งหนึ่งจัดการแข่งขันศิลปะวรรณคดี มีรางวัลก็เป็นจักรยาน เห็นจอดอยู่ในหั้นประมาณสามสี่คัน มีพ่อพ่อแม่แม่นักเฮียนนั่นน่ะ น้องๆ นักเฮียนมาชมมาเชียร์เต็มหน้าเวที เป็นเวทีสูงคักแน่เด้ สูงเพียงหัวเข่า แล้วคนที่มาแข่งขันกันก็เป็นน้องๆ โฮงเฮียนอนุบาลตามที่ข้อยเบิ่งนะ อนุบาล 1 อนุบาล 2 นี่แหละ อายุก็สิประมาณ 3 ขวบ ราวๆ นี่ 3 ถึง 5 ขวบ ท่านผู้ชม แต่สิ่งที่มันน่ามหัศจรรย์หลายก็คือ บ่คิดบ่ฝัน น้องน้อยนักเฮียนคนหนึ่ง สามารถฮ้องเพลงฮอบฝันข้ามโขงของธิดาลาวได้ ฮ้องจนจบเพลง แล้วที่สำคัญน่ะ ฮ้องม่วนไพเราะเสนาะหู จนกองส้มกองเชียร์ ควักเงินในกระเป๋าเอามาให้เป็นมาลัย เต็มมืออะยะ อยู่ในมือก็กำด้วยเงิน อยู่ทั้งคอนี่ก็เต็มด้วยมาลัย ท่านผู้ชม มันเป็นเรื่องที่มหัศจรรย์ใจแท้ จากนักฮ้องบ้านนอกคนหนึ่ง ชื่อว่าน้องไพลิน หรือว่าธิดาลาว ข้ามมาฝั่งนี่บ่มีไผฮู้จัก หลับหูหลับตาเฮ็ดในสิ่งที่ตนเองมัก แต่ปัจจุบันนี้ปฏิเสธบ่ได้ ว่ากระแสชื่อเสียงของธิดาลาวบ่ธรรมดา ขอเพียงแต่คนอื่นเอาเพลงน้องธิดาลาวไปฮ้อง คนคนนั้นก็จะดัง ก็จะปัง ก็จะมีมาลัยเต็มมือล้นคอ คือกันกับธิดาลาว โย่ ท่านผู้ชมเอ้ย เว้าอาจจะบ่เห็นภาพ ให้ทุกคนไปชมคลิปวิดีโอตัวนี้ก็แล้วกัน ขออนุญาตปิดเสียงเพราะมันติดลิขสิทธิ์ ให้เบิ่งภาพก็แล้วกัน ว่ามีคนเอามาลัยมาให้แท้บ่ ไปชมพร้อมๆ กันเลย หนูจะมาร้องเพลงสาวลาวค่ะ เห็นแล้วหรือยัง เอฟซี แฟนคลับ เว้าแล้วก็สิว่าข้อยอวยแฮง เว้าแล้วก็สิว่าข้อยขี้โม้ใส่ อวยแต่เพลงธิดาลาว ย่องยอแต่คนบ้านตัวเอง บ้านเจ้าของ พวกเจ้าเห็นกับตาแล้วหรือยัง ขนาดน้องน้อยอนุบาล อายุส่ำนี้ยังฮู้จักธิดาลาว แต่ว่าเพิ่นบ่ได้เว้าว่าธิดาลาว ขอฮ้องเพลงสาวลาว สาวลาว ทั้งนั้นคุณครูก็น่าจะฮู้แล้วแหละ ก็สิฮู้ว่าเพลงธิดาลาวแหละ ก็เปิดให้ฟังซั่นตั๋ว ฮ้องแต่ต้นจนจบ แต่ว่าก็มีเสียงอันน่ะ แม่บ่ หรือว่าคุณครูประจำห้องบ่ ฮ้องเป็นไกด์ไลน์ให้ช่วงวรรคเคิ่งกลาง ย้านน้องจะบ่จื่อบ่จำหั้นน่ะ โอ้ย ข้อยละสะออนตอนที่กองส้มกองเชียร์เอามาลัยมาให้น้องหั้นน่ะ โอ้ย มีฮอดแบงค์ร้อย มีฮอดแบงค์เขียว แบงค์แดง แบงค์อันนั้นก็ว่าไป ท่านผู้ชม ขนาดนี้เลยหวา ถ้าเจ้าของเพลงมาเอง มันจะขนาดใด คนที่ยืนส้มยืนเชียร์อยู่พุ้น ห่วย สิบ่ควักเงินในกระเป๋า เอามามอบเป็นทิปหน้าเวทีให้ธิดาลาวเต็มอาญะพุ้นบ่ อันนี้ขนาดคนอื่นเอาเพลงธิดาลาวไปฮ้องซื่อๆ คนอยู่ทางด้านหน้าเวทีก็ยังหวั่นไหว ก็ยังควักเงินในกระเป๋าเอามาให้เป็นมาลัยหน้าเวที โอ้ เบิดคำสิเว้า สำหรับพวกเจ้าเด้ เห็นคลิปนี้แล้วพวกเจ้าคิดแนวใด เบิดคำสิเว้าคือข้อยบ่ คันเบิดคำสิเว้า กดไลค์ กดแชร์ กดติดตามไว้ให้ดี จับตาเบิ่ง จับตามอง วันที่ 6 วันที่ 7 นี่ ระเบิดระเบ้อแน่นอน เอ้า ทุกคน สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ไผมีคำตำหนิติชม คำคิดคำเห็นคือแนวใด ก็ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ ลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี